আমার বউ এনো বয়া পাকিস্তানি ড্রামা দেখের। আমি মাতরাম আর আমার মাত হুনের না। এ বেটি, আমি কিতা কইরাম? Don't speak Bengali with me. আমারে কইস না কিতা করতাম। What's your problem? আমার প্রবলেম? বেশি ফদ উঠি গেছে রে ভাই, জানে করে এগুলো একটু উষ্টাই লিতাম রে ভাই। मेरा दिल करदा। কিতা? তোরে ঠুসা ঠুসা। আমার আগা ধরছে, আইতে নি আমার লগে? मैं नहीं होना। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আল্লাহর রহমতে আমিও ভালা আছি। তো ভিউয়ার্স, সিলেটি মানুষ কুনু বাদি কম নায়, আস্তা বিশ্ব মাঝে ছড়িয়া ছিটিয়া আছে আমরা সিলেটি মানুষ অকল। সো প্রিয় ভিউয়ার্স, আজকে আমি আপনারার সামনে এমন একজন মানুষরে লইয়া আইছি, যে মানুষটারে আসলে অনেকে চিনইন, আবার অনেকে চিনইন না। সো যারা চিনইন না, আজকে তানরে সবে চিনি লাইবা। জি অয়, তাইন আর কেউ নায়, তাইন অইছইন পাকিস্তানি পপুলার সিঙ্গার তেজ মিউজিক, যার মুখো সিলেটি ভাষা ছাড়া কুনু মাতউ নাই। 24 ঘন্টা তাইন সিলেটি মাতইন, তাইন মাতইন তান ওয়াইফর লগে, তান ওয়াইফে তান লগে সিলেটি মাতইন, এমনকি তান আব্বায়ও সিলেটি মাত মাতইন, সিলেটি গানও গাইন এবং সিলেটি গানও তাইন পছন্দ করইন। সো আজকের এই ভিডিওর মাঝে আমি আপনারার লগে তানর এবং তানর ওয়াইফর কিছু সুন্দর সুন্দর সিলেটি মাতর ভিডিও আপনারার লগে শেয়ার করমু। সো আশা করি আজকে ভিডিওটা আপনারার সবার ভালা লাগবো। আর অবশ্যই ভিডিওটা আপনারা স্কিপ করবা না, সম্পূর্ণ ভিডিও দেখবা, first and last সম্পূর্ণ ভিডিও দেখবা। স্কিপ করলে অনেক জিনিস মিসিং অই যিতে পারে। মানে ভিডিও শুরু করার আগে আপনারা যারা যারা এখনো আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আমার চ্যানেল সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। সো ওকে, এখন ভিডিও স্টার্ট করি। দেখরায় নি, আমার বউ এনো বয়া পাকিস্তানি ড্রামা দেখের। আমি মাতরাম আর আমার মাত হুনের না। এ বেটি, আমি কিতা কইরাম? Don't speak Bengali with me. Speak English, Urdu, Punjabi. Don't speak Bengali. আমারে কইস না কিতা করতাম। আমি তোর হাজব্যান্ড। ਓ ਮੈਨੂੰ ਪੰਜਾਬ আমারে রেসপেক্ট দিতায় তুমি, বুঝরায় নি? ਮੈਂ ਤੁਹਾਨੂੰ ਬਹੁਤ ਰਿਸਪੈਕਟ আমার মাথা যদি, মার কসম রে ভাই, পাগল অই গেলাম না নি? তুই জানোস না আমি কিতা করতাম? ਮੈਂ ਪਾਗਲ ਹੋ ਜਾਣਾ। আমি বড় গুন্ডা। ਮੈਂ ਪਾਗਲ ਹੋ ਜਾਣਾ ਤੁਹਾਡੇ ਨਾਲ ਰਹਿ ਕੇ। তুই পাগল অইবি নি, আমি পাগল অই যিমু। ਤੁਸੀਂ ਨਹੀਂ ਪਾਗਲ ਹੋਣਾ, ਮੈਂ। আমি অলরেডি পাগল অই গেলাম। বিয়া করে আনলে, বাঙালি মেরি, 1 মিনিট আর। বিয়া করবার বাদে বেটা পাগল অই যায়। Don't disturb me. তুই আমার লাইফ ডিস্টার্ব। ਪੰਜਾਬੀ ਨਹੀਂ ਸਮਝ ਆਉਂਦੀ ਹੈ ਨਾ, ਇੰਗਲਿਸ਼ ਚ ਕਹਿ ਦਿੰਦੀ ਹਾਂ, don't disturb me. ਮੈਂ ਡਰਾਮਾ ਦੇਖਣਾ। দেখছইন নি একটা, আস্তে সব দেখাইরাম। মানে কত সুন্দর মাতরা, দেখিয়া কত ভালা লাগে, না নি? বিয়া করিয়া মানে পাগল অই গেছি। ওকে, নেক্সট ভিডিও দেখি কিতা এখন। ভাই, তোমরা যদি কুনু অ্যাডভাইস চাও, আমারে জিকাও রে ভাই। তোমরা যদি বিয়া অইছে আর পেইন শেয়ার করতা চাও, ਕੀ ਬੋਲੀ ਜਾਂਦੇ ਹੋ? ਮੇਰਾ ਇੱਕ ਦੋਸਤ ਆ, ਮੈਂ ਉਹਨੂੰ ਸਮਝਾਉਂਦਾ ਪਿਆ ਵਾਂ, ਉਹ ਦਰਦ ਦੇ ਵਿੱਚ ਆ, ਹਸਪੀਟਲ ਦੇ ਵਿੱਚ ਆ। ਮੈਂ ਉਹਨੂੰ ਕਹਿੰਦਾ, "ਯਾਰ, ਤੂੰ ਆਪਣਾ ਦਰਦ ਸ਼ੇਅਰ ਕਰ ਮੇਰੇ ਨਾਲ, ਆਪਣਾ ਪੇਨ ਸ਼ੇਅਰ ਕਰ।" ਤੁਸੀਂ ਦਰਦ 'ਚ ਲੱਗਣਾ। ਉਹਨੂੰ ਇੰਗਲਿਸ਼ ਨਹੀਂ ਆਉਂਦੀ, ਮੈਂ ਬੰਗਾਲੀ ਚ ਸਮਝਾਉਂਦਾ ਪਿਆ ਵਾਂ। ਔਰ ਤੈਨੂੰ ਵੀ ਬੰਗਾਲੀ ਆਉਂਦੀ। ਕੀ ਸਮਝਾ ਰਹੀ ਉਹਨੂੰ? ਬੇਗਮ ਨਾਲ ਲੜ ਕੇ ਪਹੁੰਚਿਆ ਹੋਣਾ ਵਾ। এখন দেখো নি, আমি ফুঙ্গা, কিছু বুঝে না রে ভাই, আল্লাহর দোহাই ভাই, কি আমার ਯਾਰ। ਆ ਮੈਨੂੰ ਸਹੀ ਨਹੀਂ ਲੱਗਣ ਡਿਆ ਕੁਛ, ਬੰਗਾਲੀ ਬੰਗੂਲੀ। ਯਾਰ, ਤੈਨੂੰ ਕਿੱਦਾਂ ਸਮਝ ਆਉਗੀ? ਮੈਂ ਹੁਣ ਆਪਣੇ ਦੋਸਤ ਨੂੰ ਐਡਵਾਈਸ ਦਿੰਦਾ ਪਿਆ ਵਾਂ। ਕੀ ਆ? ਬੰਗਾਲੀ ਹੈ, ਤੈਨੂੰ ਨਹੀਂ ਸਮਝ ਆਣੀ। ਮੈਨੂੰ ਸਿੱਖਣੀ ਪੈਣੀ ਆ। ਆ ਮੈਨੂੰ ਕਦੀ ਕਦੀ ਸ਼ੱਕ ਹੁੰਦਾ ਵਾ ਭਲਾ ਮੇਰੇ ਬਾਰੇ ਚ ਕੁਛ ਬੋਲੀ ਜਾਵਾਂ ਉਲਟਾ ਪੁਲਟਾ। আরে ভাই, কি যদি বাঙালি হিকিলে আমি তো শেষ রে ভাই। আমার কোড ওয়ার্ড ইতা আস্তা শেষ অই যিবো রে ভাই। মার কসম, কিচ্ছু করা লাগবো রে ভাই। ਤਿਆਰ ਰਹਿਓ, ਨੈਕਸਟ ਟਾਈਮ ਬੰਗਾਲੀ ਸਿੱਖ ਲੈਣੀ ਮੈਂ। আরে ভাই রে, আরে ভাই। মার কসম রে ভাই, ইতা মাত কিলা হিকলায় রে ভাই? এখন নেক্সট ভিডিও দেখি। দেখরায় নি, আমার বউ গিয়ে ঘুমার, খালি ঘুমায়, আস্তা দিন কুনু কাম করে না, কি খালি ঘুমায় রে ভাই। ਮੈਂ ਜਾਗਦੀ ਪਈ ਆ, ਸੁੱਤੀ ਨਹੀਂ ਪਈ। কি? খালি ঘুমায়, খালি ঘুমায়, খালি ঘুমায়, বেটি। ਕੁਛ ਵੀ ਨਹੀਂ ਕਿਹਾ ਜਮਰੀ, ਇਹ ਕਿ ਤੂੰ ਕਿੰਨੀ ਹਾਰਡ ਵਰਕਿੰਗ ਹੈਗੀ। ਮੈਨੂੰ ਤਾਂ ਕੁਛ ਉਲਟਾ ਹੀ ਸੁਣਨ ਡਿਆ। ਮੈਂ ਕਿਹਾ ਤੂੰ ਰੈਸਟ ਕਰਦੀ ਪਈ, ਮਾਸ਼ਾਅੱਲਾ, ਇਦਾਂ ਕਿਹਾ ਮੈਂ। ਅੱਛਾ। ਹਾਂ। ਜ਼ਰਾ ਧਿਆਨ ਨਾਲ ਬੋਲਿਆ ਕਰੋ, ਅੱਛਾ? ਮੈਨੂੰ ਵੀ ਬੰਗਾਲੀ ਸਮਝ ਆਉਂਦੀ। তুই বাঙালি বুঝস নি, তুই জানোস নি আমি কিতা কইছি? ਮੈਨੂੰ ਆਉਂਦੀ। দেখি চাইন কত বাঙালি জানোস। বেশি মাতো না। আরে ভাই, গে বেশি মাতিও না, বুঝছো নি? আসলে কত সুন্দর লাগে ভিউয়ার্স দেখে নানি, তারা হাজব্যান্ড ওয়াইফ কত সুন্দর সিলেটি মাতরা। Proud for Sylhet. এখন দেখউক্কা, অত সময় দেখছইন তারা হাজব্যান্ড ওয়াইফর, এখন দেখউক্কা তার মানে আব্বা সিলেটি মাতরা, সিলেটি গানও গাইন, সিলেটি গানটা পছন্দ করইন। দেখউক্কা এখন ভিডিও। সুন্দরী ফুরি গো, কই তাকে আইয়া। Dad, we did, we singing. আমারা মাথা দোষ করিছে না, বাংলা গান আমি বালা লাগে, বেশি বালা লাগে, বুঝছে? সুন্দর ফুরি গো, কই তাকে আইয়া। Dad, I'm confused. Listen, listen. Are we Pakistani or are we Bengali? কি মাত করিছে? তুমি বুঝছে না, আমি তোমার বাপ আছে। সুন্দর ফুরি গো। সুন্দরী ফুরি গো, কই তাকি আইয়া। সুন্দর আছে না নি? এখন দেখমু আর একটা, ওটা বেশি মজার, ও দেখউক্কা। এ বেটি, তোর নাম মডেস্ট স্ট্রিট কিতা লাগি? মডেস্ট রোড না কেনে? বিকজ রোডো গুন্ডা অকল পাওয়া যায় তুমার লাখান, এর লাগি স্ট্রিট। তুই আমারে গুন্ডা কইরে নি? তুই আমারে চিনস না রে ভাই। তুমি আমারে চিনছো না। আমি এখন আমি বহুত বড় আরোয়া তুমার থাকি। ইয়ারে ভাই। ওই, পারতায় না আমার লগে, ওকে? তুই গুন্ডি নি? তুই গুন্ডি নি? ওই। দেখা আছে কত গুন্ডি তুই? দেখাইতাম নি? না, দেখাইস না রে ভাই, দেখাইস না। ইনো বেইজ্জতি অই যাবো রে ভাই, দেখাইস না। ওই, ওই, ওই। হরতাম নি? ওই। যাওগি। বাদে দেখমু নে তোরে। ফলোয়ার অকলে তুমারে ছেছিলিবা। আমার বাঙালি মানুষ আগুয়াইবে না নি? আমারও আছইন, আমারও আছইন। চেক করতে নি কেগুর বাঙালি মানুষ আরো। ওই, ওই, ওই। ওই, আমার গোষ্ঠী অকল, তুমরা কইবে? ছেছিলাও ওগুরে। আরে ভাই, কি তো ফাটাইলার বে। এ, তুই কিলান হিকলে বে? হিকছি আমি, তুমি কিতা হিকছো? আমি তো হিকলাম। আমি তো হিকলাম। তুই তো গুজরাটি ছে বে, সারু ছে বে, আন্ডা খাওয়া ছে বে। আমি তো from Birmingham, from the ends, আমি হিকছি ওগুলা। ইয়ারে ভাই, তুমি যেলা হিকছো from the ends, না? ইয়া, তুই ফুঙ্গা রে ভাই, আল্লাহর দোহাই। মানে, অত ক্লিয়ার ভাষা সিলেটি ভাষা, তারা মানে হিকলা কিলা, মনে হয় মানে আমি আসলে বুঝিয়া পাইলাম না, তো মানে ক্লিয়ার ভাবে মানে মাতরা মানে লাগে আমরা মানে তারা মানে লাগে সিলেটি, কিলা সম্ভব ভাই? তো তারা এই যে সিলেটি ভাষা হিকাইছইন, তারারে জানাই আমার পক্ষ থাকি গ্র্যান্ড স্যালুট। ওটা দেখউক্কা, ওটা দেখলে আরো বেশি মজা পাইবা। চিন্তা করিস না রে ভাই, তুই চিন্তা করিস না। ਮੈਨੂੰ ਬੰਗਾਲੀ ਨਾ ਬੋਲੋ, मैं भी सीख रही हूँ, मेरी बंगाली इंप्रूव हो रही है दिन ब दिन। এ মামু, আমার লগে ঢং করিস না। भाई साहब। আরে ভাই, কি আমার ভাই সাহেব ডাকর কি? ইনো কিতা অর বে? What is happening here? আমি বুঝিয়ার না। আমার বউয়ে আমারে ভাই সাহেব কর। আর কিতা কইতাম আমি, হ্যাঁ? ভাই, কিচ্ছু কওয়া লাগতো নায়। তুমি ভাই সাহেব, ভাই সাহেব, ও ভাই সাহেব, ও ভাই সাহেব। আমার তো হাসতে হাসতে পেট ফাটি যার। এখন একটু কম হাসিয়ার, বিকজ আমি দুই একদিন আগে ভিডিও সারা দেখিলিছি, যার কারণে এখন তো বেশি হাসি পার না। আশা করি আপনারা বেশি বেশি হাসবা, এনজয় করবা। আর বেশি বেশি হাসা আসলে বালা। বেশি বেশি হাসলে মন ফ্রেশ থাকে। এখন দেখমু তারা খালা দুলাভাইয়ে আর ওয়াইফে কিতা কররা, কিতা মাতরা, দেখি ওটা। ওটা বেশি ইন্টারেস্টিং। দেখরায় নি, আমার বউ আর তার ভাই আমার কথা ব্যাক চ্যাটিং কররা, দেখরায় নি তুমি? দেখরায় নি? ਮੈਂ ਆਪਣੇ ਭਰਾ ਨਾਲ ਗੱਲ ਕਰਾਂ ਤੇ ਮਤਲਬ ਤੁਹਾਡੇ এ বেটি, তুই বেশি মাতিস না। এ বেটি, বেশি মাতিস না। ਗੱਲ ਨਹੀਂ ਹੁੰਦੀ ਨਾ, ਬੰਗਾਲੀ ਬੋਲਣਾ ਸ਼ੁਰੂ ਕਰ ਦਿੰਦੇ ਆ। তুই কুনু অইতে চাস নি? পয়লা আমারে ক। पंजाबी जो बोल के 10 मिनट পেটো ঠুসা মারিয়া না নি, আস্তা পেট ভিতরে করমু বটলা। तू पंजाबी बोल रही है, मैं आधी जुबान शुरू আমি মাততাম চাই না, কিতা অইতে তুই? والله هذا نفر مجنون। হ্যাঁ? هو مخ ما في। মুখো কিতা? আমি তোরে মুখো মারমু। गिर, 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 गिर। هو ما في معلوم أنا إيش بيسوي। على طول गिर, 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 এ বেটি, কোন ডাকাই মাত মাতে নাকি? ਅੱਗੇ ਲਈ ਜਾ ਮਾੜੀ ਥੋੜੀ। هو أختي أنا، ها؟ أنا في गिर, गिर هو। ਹੈਲੋ। يعني أنت إيش فكر؟ আমারে ফাকর কইছস তুই? أنت إيش فكر؟ ਨਾ ਪੰਗੇ ਲਈ ਜਾਓ, ਇੱਕ ਪੰਗਾ ਹੋ ਜਾਏ, ਤੁਸੀਂ ਕਾਹਦੇ 'ਚ ਜਾ ਕੇ ਵੱਜਣਾ? ਮੇਰੇ ਭਰਾ ਦੀ ਇੰਨੀ ਸਿਹਤ ਤੁਸੀਂ ਮਾੜੇ ਜੇ। ਐਵੇਂ ਪੰਗੇ ਨਾ ਲਈ ਜਾ ਮੇਰੇ ਭਰਾ ਨਾਲ। ইয়ারে ভাই। পেটো ঠুসা মারিয়া, ঠুসা না, ঠুসি। আচ্ছা, এখন ঠুসা কইরা, সমস্যা না। পেটো ঠুসা মারিয়া, পেট ভিতরে হারাই দিমু বটলা। সরি, না, বটলা কেউ থাকলে ইনো বেজার অইবা না। এখন দেখউক্কা ওটা, তানর আব্বা কিতা কররা। Dad, speak Bengali. কেমন আছে? ভালো আছো নি? That's it. কিতা করে? কাজ করিছে? দেশে থাকেন কোথায় তোমার? আমার বাড়ি আছে জগন্নাথপুর, সুনামগঞ্জ। আমিও দেশে আইসে বেশি বয়স হয়েছে আমার, আমার মুরব্বী মানুষ আছে। What else? Any more? আমি ভালোবাসা করেছি, শাদি বিয়া করেছে। You can't say that. You can't say that. Jagannathpur, সুনামগঞ্জ, আমি থাকি অনো বড় অইছি। মানে, সিলেটি মানুষ কুনু বায় কুনু কিছু কম নায়। এমনকি সিলেটি মানুষ খালি সিলেট না, লন্ডন, আমেরিকাত না, আস্তা বিশ্বর মাঝে আছে সিলেটি মানুষ। এবং আমরা সিলেটি ভাষার অত রেসপেক্ট করি যে আমরা যে কুনু মানুষরে আমরা সিলেটি ভাষা খুব ইজি ভাবে শিখাইতাম পারি, যেটা তার প্রমাণ অউ ভিডিওত আপনারা পাইরা। সো এখন লাস্ট ভিডিও, ওটা আপনারা দেখউক্কা, ইটা দেখলে আপনারা হাসতে হাসতে পেট ফাটি যাইবো। দেখরায় নি, আমার বউয়ে একলা একলা ফ্রুট খার রে ভাই। আমারে জিকাইছে না, আমি খাইতাম নি না। What's your problem? আমার প্রবলেম? তোর হাজব্যান্ড, ইটা আমার প্রবলেম। ਇਹ ਤੁਹਾਡੀ ਪ੍ਰੋਬਲਮ ਨਹੀਂ ਹੈਗੀ। ਤੁਸੀਂ ਤਾਂ ਲੱਕੀ ਆ, ਮੇਰੇ ਵਰਗੀ ਭੈਣ ਮਿਲੀ ਤੁਹਾਨੂੰ। লাকি। ਆਹੋ। বেশি ফদ উঠি গেছে রে ভাই, জানে করে এগুলো একটু উষ্টাই লিতাম রে ভাই। ਮੇਰਾ বেশি ফদ উঠি গেছে। কিতা? তোরে ঠুসা ঠুসা। ইয়া মাবুদ, হাজব্যান্ডরে ঠুসা মারবে তুই? ঠুসা, ঠুসা, তোরে ঠুসা। আমার আগা ধরছে, আইতে নি আমার লগে? ਮੈਂ ਨਹੀਂ ਆਉਣਾ, ਫਲੱਸ਼ ਕਰ ਦਿਓ। কেউ যাইতা নি তানর লগে, প্লিজ আপনারা কেউ তানর লগে যাউক্কা। খুব মজা পাইছি। আমি তো মজা 2 দিন আগেও লইলিছি। তো এখন আপনারা কতটুক মজা পাইছইন, ইটা অবশ্যই আপনারা কমেন্টস বক্সে কমেন্টস করি কইবা যে আপনারা কতটুক মজা পাইছইন দেখিয়া। সো প্রিয় ভিউয়ার্স, আসলে আপনারা দেখছইন যে তারা হাজব্যান্ড ওয়াইফে কত সুন্দর করিয়া তারা সিলেটি ভাষা মাতছইন, সিলেটি ভাষা তারা মজা করিয়া, কত সুন্দর সুন্দর করিয়া তারা মজা করছইন হাজব্যান্ড ওয়াইফে। তো আসলে খুব ভালা লাগছে দেখিয়া, এবং অবশ্যই প্রাউড অফ সিলেট, সিলেটি। এবং খালি তেজ মিউজিক নায়, আরো অনেকে আছে, আউট কান্ট্রির মানুষ অকল আছে, ব্রিটিশ অকলও আছে, যারা সিলেটি মানুষরে তারা খুব পছন্দ করে, সিলেটি মানুষর লগে চলাফেরা করা তারা পছন্দ করে, এবং সিলেটি মাত শিকার লাগি তারা পাগল। এবং অলরেডি অনেকে সিলেটি ভাষা শিখিলাইছে এবং সিলেটি স্টাইলে তারা চলাফেরা করে, যেটা আপনারা ইউটিউবো সার্চ করলেও আপনারা দেখতা পারবা। সো প্রিয় ভিউয়ার্স, এই মুহূর্তে আমার ভিডিওটা যারা বাহিরর ডিস্ট্রিক্ট থাকি দেখরা, মানে সিলেটর বাইরে থাকি যারা এই ভিডিও দেখরা, আপনারা সবার উদ্দেশ্যে আমি একটা কথা কইতাম চাই, সবাই সবার ভাষাকে ভালোবাসুন, সব দেশ, জেলা, ডিস্ট্রিক্টের ভাষাকে রেসপেক্ট করতে শিখুন এবং অন্যের জেলা, অন্যের ভাষাকে নিয়ে, অন্যের জেলা ভাষাকে নিয়ে কাদা ছড়াছড়ি থেকে বিরত থাকুন এবং সব জেলার ভাষা, সব ডিস্ট্রিক্টের ভাষাকে আপনারা রেসপেক্ট করুন। তাহলে দেখবেন একদিন বাংলাদেশের সাথে সাথে পুরো বিশ্বের মানুষ বাংলা ভাষা শেখার জন্য আগ্রহী হয়ে উঠবে। এন্ড আজকের এই ভিডিওটা বানানোর কারণ হইছে একমাত্র তেজ মিউজিকে আসলে আমরা সিলেটি ভাষাটা কতটুকু পছন্দ করেন, বাঙালি ভাষা তারা কতটুকু পছন্দ করেন, যার কারণে আজকের এই ভিডিওটা। তো আপনারা যদি চাইন যে তেজ মিউজিক আরো ভিডিওস দেখতা, তার কিছু বালা বালা, তান একজন সিঙ্গার, তান বালা বালা গান আছে, যেটা আপনারা ইউটিউবে দেখতা পারবা এবং তার পেজর লিংক এন্ড ইউটিউবর লিংক সম্পূর্ণ বিস্তারিত পাইবা আমার description box. So কেউ চাইলে আপনারা তানরে ফলো করতা পারইন। সো প্রিয় ভিউয়ার্স, অতটুকু আছলো আজকে আমার ভিডিও। আশা করি ভিডিওটা আপনার সবার ভালা লাগবো। আর অবশ্যই আপনারা কমেন্টস করবা, কমেন্টস করে জানাইবা যে আজকের ভিডিও কিলান হইছে। আর প্লিজ অবশ্যই আপনারা ভিডিওটা শেয়ার করে সবাই দেখার সুযোগ করিয়া দিবা। আর ভিডিও মজা লাইক দিবা। আর অবশ্যই প্লিজ প্লিজ আপনারা সবাই আমার চ্যানেলটা সাবস্ক্রাইব করবা। আর একটা কথা ভিউয়ার্স, যে আপনারা প্লিজ, আপনারা কাছে আমার একটা রিকোয়েস্ট যে আপনারা সবাই, আমার পেজ আছে, আমার ইনস্টাগ্রাম আইডি আছে, সো প্লিজ আপনারা সবাই আমার পেজও আমারে ফলো করউক্কা, আমার ইনস্টাগ্রাম আপনারা ফলো করউক্কা, যেখানে আমি সবসময় আমার নতুন নতুন new latest update আমি এখানে শেয়ার করি। সো প্লিজ আপনারা সবাই আমারে ফলো করউক্কা পেজে, ইনস্টাগ্রাম আপনারা ফলো করউক্কা। সো ভিউয়ার্স, অতটুকু আছলো আজকে আমার ভিডিও। দেখা হইব নেক্সট কোনো ভিডিও, নেক্সট কোনো টপিক ও নেক্সট কোনো জায়গাত। তো সে পর্যন্ত ভালা থাকবা, সুস্থ থাকবা এবং সবসময় সবাই ভালো রাখার চেষ্টা করবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।